강렬한 열망, 성공은 여기서 시작한다. 진짜 원하는 게 없으면 아무리 노력해도 성공에서 멀어집니다. 나폴레온 힐은 말합니다. 막연한 소망이 아닌 불타는 열망이 필요하다. 진짜 열망은 핑계를 없애고 방향을 만들고 결국 현실을 이깁니다. 원하는 것을 적고 매일 그 장면을 상상하세요. 마음속 확신이 현실을 만듭니다. 강렬한 열망이 없다면 성공은 시작되지 않습니다. 지금 당신의 진짜 열망은 무엇인가요? 막연한 소망은 아무 힘이 없다. 불타는 열망이 있어야 움직인다. 지금 당신의 열망을 적어보세요. 그리고 매일 읽으세요. 그것이 성공의 첫걸음입니다. 나폴레온 힐은 Think and Grow Rich에서 말합니다. Desire is the starting point of all achievement. 열망은 모든 성취의 출발점이다. 단순히 있으면 좋겠어가 아니라 반드시 이루고야 말겠다는 강렬한 확신이 있어야 움직임이 생기고 현실이 따라옵니다. 구독과 좋아요, 알림 설정, 오더를 내리세요.